আসসালামু আলাইকুম, welcome to Sylhet to London. সম্মানিত ভিউয়ার ভাই বইন অকল, আপনারা আশা করি ভালা আছইন। আর আমরা ভালা নায়, আমরা আছি আপনারা যেরা আমরার মাধ্যমে যেরা টেকা পয়সা পাঠাইছইন, অবশ্যই তারা টেকা পয়সা আজকে আমরা যতটুকু পারছি আমরা কালেক্ট করছি, আপনারা যতটুকু আমরার গেছে দিছইন, এ পর্যন্ত প্রায় 63,000 টেকার মতো আপনারার টেকা আমরা পাইছি। আমরা পাঁচজনে বুঝিয়া পাইছি, যার কারণে আমরা বইয়া নাই। আজকে আমরা একটা দোকানো আইয়া আমরা প্যাকেটিং আরম্ভ করেছি, খাদ্য আমরা কালেক্ট করি লিছি। খাদ্য কালেক্ট করার পরে অখন আমরা নিজে আমরা পাঁচো ভাইয়ে প্যাকেট করমু। আর আপনারারে দেখানির অর্থ অইলো কি, আপনারা যেরা টেকা পয়সা দিছইন, আপনারাও দেখিলউক্কা যে কিতা কিনা অর। কারণ আপনারা জানইন বিগত 2 দিন ধরি খুব বেশি মেঘ অর, উখিয়া, কক্সবাজার, টেকনাফ, কুতুপালং যেন আইয়া রোহিঙ্গা অকলে আশ্রয় নিছইন, যার কারণে তারা খাওয়া দাওয়ার লাগি কষ্ট অই যায়, যে তারা ভাত উত রানতা পাররা না, যার কারণে প্রবলেম অই যায়। আমরা চাইয়ার যে শুকনা খাবার তারারে দিতাম, যার কারণে আমরা চিড়া আর গুড় লইছি। দেখো, চিড়া গুড় প্রায় আমরা প্রায় 700 মানষরে আমরা দিতাম পারমু, 700। মিনিমাম লাস্ট পর্যন্ত আমরা 1000, 1000। আর যদি আপনারা আরো যদি দিতা পারেন আজকে রাত্রের ভিতরে আমরারে পয়সা, তে আশা করা যায় যে 1000 মানষরে আমরা দিতাম পারমু। আর এ পর্যন্ত যতজনে আমরার লগে যোগাযোগ করিয়া ভাই বইনাইন্তে যে টেকা দিছইন, এ টেকায় আমরা প্রায় 650 থাকি 700 মানষরে আমরা প্যাকেট করিয়া খানি দেওয়া লাগি। আর অখন আছইন আবু মেরাজ ভাই, উবায়েদ ভাই, শের আলিম ভাই, আর ক্যামেরাত আছইন জুবেল ভাই, তে অখন মাতবা আবু মেরাজ ভাই। হ্যাঁ, উবায়েদ ভাই, আমি আর কি প্যাকেটিং তো। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। সম্মানিত দেশ ও দেশর বাইরে ভিউয়ার্স অকল, আপনারা জানরা, এর আগেও আমরার অ্যাডমিন ইকবাল ভাইয়ে কইছইন যে আপনারার দেওয়া টেকার থাকি আজকে আমরা একটা বড় সহযোগিতা পাইয়া এই রোহিঙ্গা মানুষ অকলতরে সাহায্য দিরাম। আগামী কাইলকে মর্নিং আওয়ারো আমরা টেকনাফর উদ্দেশ্যে রওনা দিমু এবং এই অসহায় মানুষরে এই প্যাকেট দিমু। জানইন আপনারা, কালকে এবং গেছে কালকের এবং এর আগর দিনও প্রচুর বৃষ্টি অইছে টেকনাফ, উখিয়া এবং কক্সবাজারো। এই হিসাবে আমরা তারারে যেহেতু ইখানো মানে চাউল, ডাইল ইতা দিয়া লাভ নাই, কারণ তারা রানতা পাররা না ঠিক মতো। তো আমরা শুকনা খাবার দিরাম, এই হিসাবে আমরা সিলেক্ট করছি। আপনারা এখন পর্যন্ত আমার জানা মতে যে টেকাগুলা দিছইন, এই হিসাবে আমরা আনুমানিক 600 থাকি 700 জনরে আমরা ত্রাণ বিতরণ করতাম পারমু বা ত্রাণ দিতা পারমু। আর আপনারা যদি এরপরেও কেউ দিতা চাইন, আজকে রাতকে 10টার ভিতরে, বাংলাদেশ টাইম 10টার ভিতরে আমরারে সেন্ড করতা পারইন। বিকাশ আছে, অ্যাকাউন্ট নাম্বার ওইখানো আমরার ডিসক্রিপশনো দেওয়া আছিল। তো আপনারা আমরারে জানাইবা, ইনশাল্লাহ কালকে সকালে আমরা রওনা দিমু এবং আপনারারে দেখাইমু যেন আমরা এই ত্রাণগুলা দিরাম। এ পর্যায়ে আমি শের আলিম ভাইরে কইমু আমরার উদ্দেশ্যে কিছু কওয়ার লাগিয়া। আসসালামু আলাইকুম ভিউয়ার্স। সো আমরা আপনারা যে টেকা দিছলা, অউ দেখতা পাররা, আমরা নিজর আত দিয়া, আপনারা টেকা দিয়া, আপনারা যারা যারা টেকা দিছইন, আমরা নিজর আত দিয়া প্যাকেটিং করবাম। প্যাকেটিং করিয়া কালকে লইয়া যাইমু। আর আপনারা যারা যারা আছইন, যদি টেকা দিতা চাইন, তে আমরা সিলেট টু লন্ডন ডিসক্রিপশনো লেখা আছে, অ্যাকাউন্ট নম্বর লেখা আছে, অ্যাকাউন্ট নম্বর লেখা আছে, সবটা লেখা আছে, তো আপনারা দিবা ইনশাল্লাহ। আর আমরা দেখতা পাররা অউ 13টা বস্তা অইছে, আমরা এই যে চিড়া যে 13টা বস্তা অইছে, 50 কেজি অইলোগিয়া বস্তা। সো আপনারা দেখবা আর ইম্পর্টেন্টলি শেয়ার করবা, শেয়ার করলে অনেক মানষে দেখতো পারে। আর ইটা থাকি আরো মানুষ আগুয়াই আইতো পারে হেল্প করার লাগি রোহিঙ্গারে। So please everyone share করবা, আর শেয়ার করলে অনেকে দেখতা পারইন। রবিউল হাসান, thank you, মাশাআল্লাহ, thank you so much. আর আপনারা যে যেখান থাকি পারইন, যেলা পারইন, রোহিঙ্গা পিপুলরে, মুসলিম পিপুলরে সাহায্য করউক্কা, তারা কিন্তু অনেক কষ্ট কররা খানির লাগি। খানির লাগি অনেক কষ্ট কররা। আমরার জুবেল ভাই আছইন, জুবেল ভাই প্যাকেট কররা, আমরার আবু মিরাজ ভাইও আছইন ক্যামেরাত, এন্ড ইকবাল ভাই আছইন, ওবায়েদ ভাই আছইন। সো ইনো কতখান করি বরাবর? এনো জুবেল ভাই দিলাউক্কা, জুবেল ভাই। জুবেল ভাই কইবা, 1 কেজি? 1.5 কেজি। 1.5 কেজি। আসসালামু আলাইকুম, welcome to Sylhet to London. আশা করি দেশ বিদেশর ভাই বইন অকল আপনারা যারা আছইন, আপনারা সবাই ভালা আছইন। আমরাও আপনারার দোয়ায় সকলেও ভালা আছি। সো আপনারা জানইন, বিগত আমরা গেছে বৃহস্পতিবার থাকি আমরা কক্সবাজার টেকনাফ এখনো এখানে অবস্থান আছি। আল্লাহর রহমতে আপনারার সবার সহযোগিতায় আমরা প্রায় 62,000 হইছে নি করবে? 62,000 নি? ও, 63,000। প্রায় 63,000 টাকার মতন আমরার গেছে আপনারার দান কালেকশন আইয়া বাংলাদেশো খালি? খালি বাংলাদেশো। আমরা ইয়াগি রিফিউজি, আর আমরার লন্ডন যেরা ভাই বইনাইন্তে দিছলা, একটা আমরা এখনো পাইছি না। আর আমরার গেছে যে একটা আইছে 63,000 টেকার মতন, এগুলা আমরা ইয়ে করছি। লন্ডনর ভাই অকলে আমরারে উঠিয়া দিবা। উঠিয়া দিবা। সো ভিউয়ার্স, আমরা আপনারার লগে শেয়ার করি, এখানো আমরা তো গেছি, আমরা আওয়ার পর থাকি প্রত্যেক দিন আমরা গেছি, আইছি বা দেখরাম। তো ইনো গিয়া দেখলাম আমরা একটা জিনিস, আসলে এখানো মানে খানির যে একটা অভাব, খানির অভাবটা আসলে খুবই বেশি। কারণ ছোট ছোট বাচ্চাইন, বৃদ্ধ মহিলা, বৃদ্ধ পুরুষ, এর মানে খানির অভাবে তারার অবস্থাটা আরও যায় যায়। তখন আমরা চিন্তাধারা করলাম যে এখানো হয়তো আমরা কাপড় দিয়া বা অন্য কিছু দিয়া লাভ নাই, কারণ একজন মানষে যদি একবেলা যদি মনে করউক্কা পেট ভরিয়া যদি খায়, তখন মানে একটু শান্তি অইলো। সো আপনারা যে আমরারে যে টেকা দিছইন বা পয়সা দিয়া মানে রোহিঙ্গা মুসলমান শরণার্থী যারা আছইন, তারারে সাহায্য করছইন, আমরা 1 কেজি চিড়া, আধা কেজি গুড়, প্রায় আমরা 700 মানষরে দিতাম পারমু আমরা। সো ভাই, আমরা এক ভাই আমরা ইয়ে করছইন, তালুকদার ভাইয়ে কইছইন যে এগুলা আমরা কিলান পাঠাইমু। আমরা ভাই জাগাত আছি, আজকে আমরা প্যাকেট করমু, আমরার সারা রাইত লাগবো। আগামীকালকে সকালে আমরা ট্রাক নিয়া যাইমু। হিকানো আমরার মাত অইছে, বিজিবি, আমরার আইন শৃঙ্খলা বাহিনী যারা আছইন, বিজিবি বা সেনাবাহিনী যারা আছইন, তারার লগে আমরার মাত কথা অইছে, তারা আমরারে সিস্টেম এবং শৃঙ্খলা কইরা দিবা। তো আমরার গেছে বর্তমানে যে পয়সা আছে, অউ পয়সায় আমরা মানে 700 মানষরে আমরা এগুলা দিতাম পারমু। আমরা 700-র বর্তমানে ব্যবস্থা করছি। আর আরেকটা কথা অইছে গিয়া, আমি আপনারার লগে শেয়ার করি, যদি আপনারা, আমরার লাইভ অনেকেই জয়েন অই গেছইন ইতিমধ্যে, যদি আপনারা এই রোহিঙ্গাদের পাশে দাঁড়াইতা চাইন বা সাহায্য সহযোগিতা করতা চাইন, আজকে রাইত 10টার ভিতরে আমরার গেছে যদি আপনারা পয়সা পাঠাইতা পারইন, ইনশাআল্লাহ অবশ্যই এইভাবে আপনারা তারার লগে সহযোগিতা করতা পারবা বা শরিক অইতা পারবা। যদি পারইন আপনারা, আমরার যে আগর ভিডিওত যে আমরার নাম্বার অকল আছে, অউ নাম্বারো থাকি আমরারে ফোন দিবা, ডিটেইলি আমরা কইয়া দিমু যে কেমনে আমরার গেছে পয়সা পাঠাইতা। অলরেডি আমরার বিকাশর লিমিট শেষ অই গেছে। সো আমরার বিকাশো ইলাখান আপনারা পয়সা পাঠাইতা পারতা নায়, আমরা আপনারারে কইয়া দিমু যে কেমনে আপনারা পয়সা পাঠাইলে আমরা পয়সা পাইমু। সো ভিউয়ার্স, আমি আপনারারে আরেকটা আপডেট দেই। গেছে কক্সবাজার গেছে 2 দিন যাবত অনেক বৃষ্টি অর, অবিরকম বৃষ্টি অর। রোহিঙ্গা আসলে অনেক কষ্ট আছইন। আমরা সকালে যে সময় গিয়া দেখিয়া আইছলাম, আমরা পয়লা যেদিন এখানো মুভ করছিলাম, তখন দেখিয়া আইছি মোটামুটি রইদ আছিল বা দিনর আলো বালা আছিল, কিন্তু এই 2 দিন ধরি জুবেল ভাই, ওই যে আমরার এক ভাই আজকে 26,000 টেকা দিছইন। হ্যাঁ, সো আরোজন ভাই অইলে গিয়া সাইফুল ইসলাম ভাই, তাইন দুবাই থাকইন, তাইন কালেকশন করছইন মাত্র এক দিনে 26,664 টেকা দিছইন আমরার অ্যাকাউন্টো। আবার আমরার আরেকটা মানে পার্সোনাল বিকাশো দিছইন 1740 টেকা সাইফুল। সো আমরা যদি সাইফুল ইসলাম ভাইর লাখান যদি আমরা অনেকেও যদি ইলাখান কালেকশন করতাম পারি, অবশ্যই মানে আমরা রোহিঙ্গা অকলর পাশো দাঁড়াইতে বেশি সময় যাইতো নায়। একটা কথাই আছে যে দশে মিলে করি কাজ, হারে জিতে নাই হিলাজ। 10 জন যদি আমরা খাড়া অই যাই, তে আমরার পক্ষে করা মানে সম্ভব নায়। আমরার পক্ষে একটা কোনো ইয়ে করা নরমালি কোনো সমস্যা নাই। So thank you. আমরার অনেক ভাইয়াইন্তে ইতিমধ্যে মাতিয়া গেছইন। এখন আমি আবু মেরাজ ভাইর গেছে দিমু, আবু মেরাজ ভাই আপনারারে আরেকটু সাজেশন দিবা। So thank you. Thank you Jubel ভাই। আসসালামু আলাইকুম এভরিওয়ান, ভিউয়ার্স, আপনারা সব জানা আছইন, অবগত আছইন। কয়েকদিন থাকি আমরা লাইভ করলাম, কালেক্ট করলাম টেকা পয়সা। আমরা আইছি অনেক দিন, 4-5 দিন অই গেছে। কক্সবাজার টেকনাফ উখিয়াত আছি, যেখানো সারা বিশ্বর চউখ বর্তমানে রোহিঙ্গা, নির্যাতিত রোহিঙ্গার পাশে। তো আমরা সিলেট to London online channel থাকি আইছি যে আমরা অনো গিয়া ফান্ড রাইজিং করমু, টেকা তুলমু এবং তারে যা পারি, যতটুকু পারি ট্রাই করমু, চেষ্টা করমু দেওয়ার। তো আজকে আলহামদুলিল্লাহ আমরার অনেক টেকা উঠছে। ওটার বাদে আজকে আমরা ফার্স্ট প্যাকেটিং করলাম, আমরা দেখতা পাররা যে এগুলা সব ক্রেডিট আপনাইনতর, যারা ভিউয়ার্স অকলে দিছইন। আমরার ইনো সামান্য কিছু টেকা আছে, বাট আমরার অত টেকা নাই। সব ক্রেডিট অইলো কি সিলেট টু লন্ডনর ভিউয়ার্স অকলর। সো ভিউয়ার্স অকলে আপনারা যারা আছইন দেখতা পাররা, লাইভো যারা আছইন আপনারা দেখতা পাররা, আমরা থাকি আপনাইনতর খুশি লাগবো বেশি। ওবায়দুর রহমানে কইরা, আপনারা থাকইন কুনানো? আমরা থাকি কক্সবাজার, কক্সবাজার বর্তমানে স্টে কররাম, অন থাকি যাই ডেইলি উখিয়াত আমরা। আর বর্তমানে আছি আমরা কক্সবাজার। আর আমরার মেইন বাড়ি তো আপনারা জানইন সিলেটর আশেপাশে সব জাগায়। আর মাশাআল্লাহ, আল্লাহ help you, thank you ভাই। যারা কমেন্ট কররা, খুব সুন্দর কমেন্ট, জাজাকাল্লাহ, গুড নেটওয়ার্ক, জি অয় নেটওয়ার্ক জানাইবা সব কিছু। আর আপনারা শেয়ার দিবা। আবো আছি আমরা আজকের দিন পুরা, টেকা উঠের আমরার, অ্যাকাউন্ট বিকাশো দিতা পারবা, আপনারা যত দিতা পারবা। মেরাজ ভাই, আমরা আছি পাঁচ ভাই, আর তারা দোকানো আরো চারজন, আমরা হেল্প করবো। আচ্ছা, আচ্ছা। তো আপনারা যারা এখনো দিতা পারবা টেকা, আমরার অ্যাকাউন্ট বিকাশ নাম্বার দেওয়া আছে, আমরা আরো মানষরে দিতাম পারমু। বর্তমানে আমরা প্রায় ম্যাক্সিমাম 1000 মানষরে দেওয়ার প্যাকেট করলাম। সো আপনারা যারা আছইন বারা থাকি ই লাইভ দেখরা বা আপনারা অনেকে দেখছইন না, লাইভ শেয়ার পাইছইন, দেখবা বিকাশ নাম্বার আছে, অ্যাকাউন্ট নাম্বার আছে, ওগুলা দিতা পারবা। দিলে আমরা আরো 500, 1000 আবার দিতাম পারমু। আর আপনারার ক্রেডিট, আপনারার দান খয়রাত করার কারণে আজকে আমরা অত জাগাত আইছি, দিতাম পারলাম। তো আমিন, thanks ভাই। You're all doing good job. Allah will help. জি আব্দুল্লাহ আহমেদ ভাই। আর আপনাইনতরে ক্রেডিট, ভিউয়ার যারা তান তানর ক্রেডিট, তাইন তাইন তো দেখা, ও হইছে আমরা দেখতা পাররা আপনারা। ভিউয়ার যে তান তানর ক্রেডিট, কারণ তাইন তাইন টেকা দেওয়ায়। 13 বস্তা হইলে গেছি গা। 13 বস্তা চিরা দিরাম, ত্রাণ না নিয়া এখন থালা বাসন, হাত পা মেখে ন্যাপকিন আনলে ভালা হয়। আহমেদ ফাহিম ভাই, আপনার কমেন্টে বুঝা যায় আপনে কি জাত মাইন্ডর, পরিচিত মাইন্ডর। এবারে কোন জাগাত জন্ম আপনার বুঝা যার। আহমেদ ফাহিম যে কমেন্ট করছইন, কত বড় নিচু মনর মানুষ আপনে বুঝা গেছে, ভিউয়ার্স অকলে বুঝতা পারবা যে আহমেদ ফাহিম ভাই এরা কমেন্ট করছইন, আপনারা দেখতা পারবা সবে যে আমরা মহৎ উদ্যোগ লাগি আইছি, এমন টেকা তুলিয়ার, আর তাইন আইয়া যে কমেন্ট করলা, আপনারার উপরে বিচার করলাম, ব্লক করতাম না, সবে মানষে দেখতা, ইতা নিম্নমানর পরিচয় যারা দেয় কমেন্টর মাধ্যমে, তারারে কিতা করতাম আমরা? আপনারা সিনিয়র হোক, আহমেদ ফাহিম এটা কমেন্ট করছইন বাংলা লেখা, আপনারা দেখবা। ওকে, তো ভাই রাগ না, ভাই রাগ না কিতা, আপনে কি জাত মনর মানুষ আমরা দেখতাম পারলাম। জাজাকাল্লাহ খায়ের, thank you brother, thank you ভাই। ভাই আমরা ইতালিতে কিছু দিব, ইতালি থাকি দিবা রাফিকুল ইসলাম ভাই। আমরা এখন যে সময় আছে আপনারা আমরার লগে যোগাযোগ করবা, যোগাযোগ করিয়া পিনে টেকা দেওয়া লাগবো। যে সময় আছে কালকুর মধ্যে আমরার টেকা আইতে অইবো, আইলে আমরা ই জাগা থাকি আরো দিতাম পারমু। আজকে প্যাকেটিং করিয়া কালকে আমরা বড় ট্রাকে লইয়া যাইমু আমরা, বড় ট্রাকে করি লইয়া যাইমু। আর ট্রাকে করি লইয়া গিয়া আমরা বাটিয়া দিয়া আইমু। আপনারা দেখতা পাররা ওইদিকে আমরার ভাইয়াইন অকলে কষ্ট করা দিরা। আর আপনাইনতর ক্রেডিট, ভাই অকল, নিঃসন্দেহে মহৎ উদ্যোগ। Thank you ভাই। আজাদ আজমা, মাশাআল্লাহ, feeling so happy, people will something to do good work, brother. Thank you Azma আপা, আপনে মনে কিছু দিছইন। তো দেখিয়া ভালা লাগের, আপনাইনতর অবশ্যই জানাইবা, কে কোন জাগা থাকি জানাইবা, আর কে দিলা না দিলা একটা বিষয় নায়। আমরা চাই এখন শেয়ার করতা, শেয়ারর মাধ্যমে আরো কিছু টেকা আইলে আমরা কিতা করমু, আরো মানষরে দিতাম পারমু। তো আপনারা দেখতা পাররা যে আমি এখন কিছু দিমু। লাভলি আপা কমেন্ট করছইন, আমরার দুবাইর আপা, ভাই কত টাকা উঠছে বলবেন। এখনো উঠের, আমরার ব্যাংকো এখনো আর টেকা, আর যত টেকা আইবো বেশি অত প্যাকেট যাইবো ই জাগাত, বুঝছইন নি? আর এখন কি মাতিবা ইয়ো ভাইয়ে, শেয়ারলিং ভাইয়ে, শেয়ারলিং ভাই মাতবা। আর যারা এখন টেকা দিতা চাইরা, আমরা কালকে সকালকুর ভিতরে টেকা দিতা পারবা পিন নাম্বারে, যাতে কুইক ওয়েতে আয়, ও ওয়েতে দিবা আপনারা, কারণ আমরা ইনোর বেশ দিন থাকতাম নায়। আমরা আজকে প্যাকেটিং করিয়া কালকে প্যাকেট বাটিয়া আমরা কালকে রওনা দিলাইমু সিলেট। আর এখন আমরার সিনিয়র এডিটর ভাই শেয়ারলিং ভাইয়ে কিছু মাতিবা। সো ভিউয়ার্স, আপনারা দেখতা পাররা যে ভিউয়ার্স আছইন, যারা যারা টেকা দিছইন, তো তারা দেখতা পাররা, যারা যারা আমরার গেছে টেকা গছাইয়া দিছইন, অউ আপনারার চিরা আমরা নিজর আতে গিয়া রোহিঙ্গা পিপলর গেছে নিয়া দিমু, নিজর আত দিয়া কষ্ট করিয়া আপনারার টেকা গুনতা অউ আমরা এখন প্যাকেটিং কররাম, প্যাকেটিং করার পরে কালকু লইয়া যাইমু রোহিঙ্গা যেখানো আছইন, তারারে দিমু। তারা একদিন একত খাইয়া আপনারার গেছে দোয়া দিবা, আরে দোয়া দিবো, যেন খুশি অইবা। রোহিঙ্গা সকলে চাইরা যেনে কিচ্ছু না কিচ্ছু পাইতা। কিতা কইতে? মেরাজ, নিক, কিতা খবর? ভালা নি বন্ধু আমার? সো তোমরা আইতায় হুনছি, নিক, আইলে আইও, আইয়া যা ত্রাণ লাগে দেও, আমরা আছি আরো কয়েক দুই একদিন। Thank you. আর ভিউয়ার্স অকল, আমি কইতাম চাইরাম, আর যারা যারা আছইন, এখনো দিতা চাইরা রোহিঙ্গা পিপল অইছে, আমরার বিকাশ নম্বর আছে, বিকাশো না দিয়া আমরা যদি বিদেশ থাকি কেউ পাঠাইন, আমরার পিন নম্বর আছে, রিপন ভাইর অ্যাকাউন্ট নম্বর আছে, রিপন ভাইর অ্যাকাউন্ট নম্বরো গিয়া দিলাইতা পারইন লন্ডন অ্যাকাউন্টো। তো লন্ডনর টেকা অইবো আমরা পাইছি না, পাইলে আরো অনো আইয়া আরো প্যাকেটিং অইবো। আমরা বাংলাদেশো যত টেকা পাইছি, যে ভাই যেখান থাকি বিদেশ থাকি দিছইন, মহৎ গুণ, মহৎ উদ্দেশ্যে, অউ টেকা গুনতা আমরা এখন প্যাকেটিং কররাম। আর কালকু লইয়া যাইমু, কালকুর ভিতরে আপনারা যারা যারা পারইন, আগুয়াই আগুয়া, একত খাইতে পারলে অনেক খুশি অইবা রোহিঙ্গা পিপল। আপনারা দেখতা পারছইন এই মুহূর্তে আমরার লাইভ ভিডিও দেখতা পারছইন যেনে একটা ত্রাণর গাড়ি লইয়া গেলে যেনে বুঝা যায় তারা কিতা না পাইছে। থুড়া পাঁচটি বনও যুন পায়, তে তারা বুঝে কিতা পাইছইন, তারা পেট একটু ভরার লাগি। সো, আজিজুর রহমান ভাই, আমি সৌদি আরব থাকি, আমি এখন বিকাশ 1000 টাকা দিয়ার, বিকাশ টাকা আইবো নি? আর লিমিটেড কোনটাত আইবো? বিকাশ যে কোনো একটা দিতা পারবা। বিকাশ যে কোনো একটা দিতা পারবা আজিজুর রহমান ভাই। আর ওকে, আর আজিজুর ভাই আর ভিউয়ার্স যারাও আছইন, যুন টেকা আয় না আমরার বিকাশো, লিমিটেড অই যায়, দুইবার বা তিনবার একজনে এক নম্বর যুন পাঠাইলাইন, তে ই নম্বরো আর হামায় না টেকা। তো আপনে এক কাম করতা পারইন, আমরারে ফোন দিবা, ফোন দিলে আমরা বিস্তারিত কইমু। নাজিমুদ্দিন সিদ্দিক ভাই সালাম জানাইছইন ওবায়দুল ভাইরে। ও, আমরা জুবেল ভাই কিছু কইবা, আর ভিউয়ার্স সকল আপনার নিজর আতে গিয়া দিমু। নাজিম ভাই, কিতা কররা, ভালা আছইন? ভিউয়ার্স, আসলে আমি একটু ক্যামেরার পিছনে গেছলাম, অনেক ভাইয়াইন্তে আমার গেছে ফোন কররা, একটা ইনফরমেশন আপনারারে দেওয়ার লাগিয়া। আমার এক বড় ভাই সাংবাদিক, এক চ্যানেলো কাম করে, তাইন আমারে কইছইন আমার নাম্বার, তো আমি একটু পরে আমি ফোন দিয়া তানরে। আচ্ছা, খালেদ ভাই, আপনারে আবু মেরাজ ভাই একটু পরে আপনারে মানে ফোন দিবা। তো একটা ইনফরমেশন দেওয়ার লাগি আমি আইছি। অনেক ভাইয়াইন্তে আমার গেছে ফোন কররা, আমার ইমোত ফোন কররা বা আমার মেসেঞ্জারো মানে ইয়ে কররা, ফোন কররা। আপনারা ভাইয়াইন অনেকে কইরা যে আমরা কিতা আরো ইকানো দুই একদিন কিতা থাকমু নি। ভাইজান, আমরা ইকানো আর দুই একদিন থাকতাম নায়। জুবেল ভাই, কমেন্টে অনেক মানুষ সাহায্য জিকার, কিলা দেওয়া যায়, কখন? ভাইজান অকল, আপনারা, আমরার তিনটা বিকাশ নাম্বার দেওয়া আছে, তিনোটা বিকাশ নাম্বারে ট্রাই করবা। যদি বিকাশ নাম্বারো পয়সা না ঢুকে, তাইলে আমরার তিনটা নাম্বারো ফোন দিবা, যে কোনো মানষে, আমরা তিনজন থাকি যে কোনো একজনে ফোন ধরমু। ফোন ধরিয়া আমরা আপনারারে কইমু যে আপনারা কিলাখান আমরারে পয়সা পাঠাইতা পারবা, আমরা ই ব্যবস্থা কইরা দিমু। কারণ অইছে বিকাশো তিনবার পয়সা গিয়া ঢুকি গেলে লিমিট শেষ অই যায়, কারণ আমরা অইলো পার্সোনাল নাম্বার। তো লিমিট শেষ অই গেলে আমরা আর মানে পয়সা আইয়া ঢুকে না, আর মানে 24 ঘন্টার ভিতরে লিমিটও আর খুলে না। সো আপনারা অকটা করতা পারবা, আমরারে ফোন দিতা পারবা, ফোন দিলে আমরা কইয়া দিতাম পারমু, আমরা আপনারারে আরও নাম্বার দিমু, বিভিন্ন দোকান থাকি এজেন্টর নাম্বার লইয়া দিমু বা অন্য অন্য নাম্বার দিমু, পরে আমরা কালেকশন করতাম পারমু। আপনারা আগে আমরার তিনো নাম্বারো ট্রাই করবা, যদি ট্রাই করিয়া দেখইন ঢুকে না, তো অবশ্যই আপনারা আমরার লগে ফোনে কন্ট্যাক্ট করবা। আর অনেক ভাইয়াইন্তে আমারে জিকাইরা যে আমরা কিতা ইকানো আরো 2-3 দিন থাকমু নি। আসলে ভাই, আমরা ইকানো আর 2-3 দিন থাকা আমরার সম্ভব নায়। আমরা গেছে কালকে যাওয়ার প্ল্যান আছিল, কিন্তু আমরার অনেক ভিউয়ার অকলর রিকোয়েস্টে ইকানো আমরা আরো 2 দিন মুভ করছি, আরো 2 দিন থাকরাম। তিনটা বিকাশ নাম্বার আছে আমরার। আসাদ ভাই, আপনে যেলাখান, আমরার তিনটা বিকাশ নাম্বার আছে। বিকাশও যদি বিকাশও নাম্বারো কল দিয়া আমরা জানতা পারবা। আমরার বিকাশর যে নাম্বার আছে, নাম্বার আপনারা আমরারে কল দিতা পারইন, কল দিয়া জানতা পারইন যে কেমনে মানে ছাড়লে সুবিধা অইবো। তা আমি যে কথা মাতু আছলাম, আমরা আগামী কালকে যাইমু আমরা রোহিঙ্গার পাশো অউ যে খানিগুলা আছে, ওগুলা নিয়া আমরা যাইমু, ওগুলা বিতরণ করার পর আমরা রাত্রে যাইমুগি। সো আপনারা যেরাও মনে করা যদি পয়সা দেওয়ার ইচ্ছা থাকে বা খিয়াল থাকে বা রোহিঙ্গারে যদি সাহায্য করার ইচ্ছা থাকে, আজকে রাত্রে 10টার ভিতরে আর কালকে সকালকুর ভিতরে যদি 500 টাকা কে কইরা দিবা, কমেন্ট একটি। সো আপনারা কালকে সকালকুর ভিতরে যদি দিতা পারইন, তে অখান আমরা মানে ইয়ে করতাম পারমু, কিন্তু আর বিকাশ যদি অয়, রাইত 12টার ভিতরে দিতা পারবা, বা যদি বিকাশর দোকান যদি আবার বন্ধ করি দেয়, তেও কিন্তু সমস্যা, কারণ আমরা হয়তো লিমিট ক্রস অই যিতো পারে। সো আশা করি আমরা আপনারারে বুঝাইতাম পারছি বিষয়টা। গেছে কালকে আমরার মঈন ভাইয়ে ওইও মাতিছইন। আর আমরার ভাইয়াইন কে কে আছইন, প্লিজ কিছু খারাপ খারাপ কমেন্ট আর ওগুলা ইয়ে করবা, কারণ আর খারাপ কমেন্ট যারা কররা নানি ভাই, আমি জানি না আপনারা কিতা কোন মাইন্ডে কমেন্ট কররা। একটা কথা আমি আপনারারে কই, আপনারা চিন্তা করবা যেনে কুনু এক সময় আমরাও কিন্তু ওলাখান আছলাম। আইজ থাকি বেশি দিন আগে না, হয়তো আমরা দেখছি না, বা আপনারা হয়তো অনেকে দেখছইন, 40 থাকি 45 বছর আগে আমরাও স্বাধীনতার যুদ্ধ বাংলাদেশো অইছিল 71 সালো, আমরাও ইলাখান অস্থায়ীভাবে বিভিন্ন দেশো গিয়া আশ্রয় নিছলাম। বুঝলাম, সো সময় দেখলে আপনারা কেউ তামশা দেখবা না এই সময়। তো মেরাজ ভাইরে এখন গেছে আমি দিমু। Thank you Jubel ভাই, সুন্দর অ্যাডভাইস দেওয়ার লাগি। কিছু ভাই অকল কমেন্ট কররা, আসলে আপনারারে কিতা কইতাম, কিছু কওয়ার নাই। আসলে সমাজর মাঝে কিছু বাদ্দা সাদ্দা আগাছা থাকইন, ইতা অইলো গি আগাছা, ইতা আগাছারে আমরা ছাঁটাই করতে অইবো, ইতা আগাছারে আমরা নিচে থাকতে কর্তন করি ফালাইতে অইবো, কারণ এরা বড় অইলে অনেক প্রবলেম করবো। তো ভিউয়ার্স, আমরা দেখতা পাররা অনেক আছইন, আপনারা বিকাশ নাম্বারে দিতা চাইরা, বাট এখনো আমরা আছি জাগাত, অনলি বিকাশে যদি দিতা চাইন, আমরা পাইমু। আর যদি বারা থাকি দিতা চাইন, পিন নাম্বারে দিতা পারবা। আর পিন নাম্বারে যদি দিতা চাইন, তে কুইক আইবো, অ্যাকাউন্টো কেউ দিয়া। 500 টেকা কে কইছইন দেওয়া লাগি? রাজেল কারিম ভাই কইছইন, আমরা এখন আছি কক্সবাজার উখিয়াত। তো আপনারা দিতা পারবা, আমরা এখনো আছি, আমরা বিকাশ নাম্বার দেওয়া আছে এবং আমরার তিনটা বিকাশ নাম্বার আছে পিন আপ করা। অনর তিনটার মাঝে আপনারা কিতা করবা? কল দিবা, কল দিয়া জানবা যে আমরা কুন ওয়েতে নিমু, কুন ওয়েতে দিতা পারবা, ইজি অইবো। কারণ আমরা কালকে সকাল থাকি দেওয়া আরম্ভ করবা, আজকে রাত্রের ভিতরে যা দিবার আপনার কিতা করতা, লাইভ দেখরা যেহেতু আপনারা আজকের ভিতরে এগুলা কিতা দিলাইতা, আমরা বিকাশ দিলাইতা। বিকাশ তিনটা নাম্বার দেওয়া আছে, তিনটাত আপনারা কল দিবা, কল দিয়া আমরার গেছে জানবা, জানিয়া এগুলা দিবা আপনারা। মাশাআল্লাহ, খুব খুশি অইলাম আমি। জকিগঞ্জের নজরুল আবুধাবি থাকি পরশু দিনকে কিছু কিছু টাকা দিয়েছিলাম, আপনারা আমার অভিনন্দন। Thank you Nazrul Islam ভাই, আপনাইনতর লাখান মানুষ অয় আমরা এখনো সমাজ বেঁচে আছে, সমাজ সুন্দর করি চলের। আর আপনারা দেখতা পাররা, ভালো কাজ শয়তান বেশি থাকে। জি, জি, ভালো কাজে শয়তান বেশি থাকে, কিন্তু আমরা জানি ভাই। ভাই, আপনাদেরকে ধন্যবাদ। আমি সিলেটের। Thank you Sabbir ভাই। কতজন লোক ব্যবস্থা হয়েছে? প্রায় 1000-র ব্যবস্থা অইছে। আপনারা এখন যত দিবা, আমরা চাইছিলাম তো মন থাকি তো যত চাওয়ার ইচ্ছা দেওয়া যায়, বাট আমরা তো আর আপনাইনতর উপরে, ভিউয়ার্স সকলে আপনারাও দিছইন, আপনাইনতর লাগি আমরা আওয়াজ কক্সবাজার। আর বেশি বাধা থাকে, এগুলা কোনো কান দিবেন না। জান জিও ভাই, যারা বাজে কমেন্ট করে তারা সব সালা। আচ্ছা ভাই, ইতা কওয়ার দরকার নাই, আমরা আইছি ইনো বালা কামো, মহৎ উদ্যোগ, কেউরে বকতামও চাই না। তো আপনারা দেখতা পাররা প্যাকেট করা অর। আর আপনারা বারবার রিকোয়েস্ট কররাম, যারা দিতা চাইবা, আজকে রাত্রের ভিতরে আমরা তিনটা বিকাশ দেওয়া আছে, আপনারা পেজো গেলে সব লাইভ দেখবা, লাইভর নিচে, সবগুলা লাইভর নিচে লেখা আছে তিনটা বিকাশ। বিকাশে যদি দিতা পারইন আপনারা, কিতা অইবো, আমরা তাড়াতাড়ি পাইলিমু, আজকে রাত্রের ভিতরে পাইলিমু। পাইলে আমরা অউ যে দোকানো কররাম, অনো আরো অর্ডার দিমু, 500, 600, আরো 1000 প্যাকেট অর্ডার দিমু। আর কালকে সকালে আমরা ভোরে ট্রাক লইয়া যাইমু, ট্রাকে লিয়া আমরা ইনো মাতাও আছে, বিজিবি হেল্প করবো, আমরা ট্রাকে লইয়া যাইমু। যদি বেশি অয় দুইটা ট্রাক চাইমু, চাইয়া সবটা লইয়া যাইমু। ভাই, আমি আসবো 30 তারিখ। Thank you ভাই। মেরাজ ভাই, কত টাকা পাইছেন ভালো, বলে দিবেন। আমরা প্রায় পাইছি 70,000 টাকার মতো। ও দেখতা পাররা আরেক বস্তা চুলানি অর। আমরা প্রায় 70,000 টাকার মতো পাইছি। আরও আমরা অ্যাকাউন্টো আর আজকের ভিতরে আগর। আর আপনারা যারা নয়া কইরা তান তানোর মাধ্যমে আরও আইলে তো আরও পাইবো। আমরা প্রায় 1000 জনরে দেওয়ার, 1000 ফ্যামিলি দেওয়ার ব্যবস্থা কররাম। আমরা চাইয়ার আরও 1000, 2000, যদি আপনাইনতর উপরে ডিপেন্ড, তারা আপনারা দিতা পারবা। বারবার কইরাম যে আজকে রাত্রের ভিতরে আপনারা দিলাইবা আমরা বিকাশ নাম্বারগুলাত, বিকাশো দিলে খুব কুইক আইবো। আর যারা বুঝরা না যে কিলা দিতা, আমরা বিকাশগুলাত কল দিবা, আমরার ঠায় ফোন আছে, আমরা আপনাইনতরে কইয়া দিমু কুন ওয়েতে, কুন ওয়েতে ছাড়লে আমরা কুইক পাইমু। আশা করি বুঝতা পারছইন। খারাপ কমেন্ট করছে তারা, এগুলা মাতিয়া লাভ নাই ভাই, যারা খারাপ কমেন্ট করছে। আমরা দেখরাম বিকাশ নাম্বার পিন করা আছে এবং ইউকে যারা আছইন, ইউকের নাম্বারও একটা অ্যাকাউন্ট দেওয়া আছে। আমরা ইনো রিপন ভাই আছইন, তাইন সেন্ড করবা। আর এখন উবায়দ ভাই কিছু আপনাইনতরে কইবা। হ্যাঁ, ভিউয়ার্স অকল দেখরা আপনারা, আমার ভাইয়াইন অকলতেও কষ্ট কররা। ইকানো আরো চাইর ভাই আছইন যারা এই দোকানর মালিক। কক্সবাজার বড় বাজারো একটা দোকানো আইয়া আমরা এগুলা প্যাকেটিং কররাম। আরো আমার মতে আজকে রাইত যাইবো প্যাকেটিং করতে করতে অনেক প্যাকেট। জানইন যেন আমরা অখনকু যে টেকাটা পাইছি, এখন পর্যন্ত আমরার টাইন আইছে, এই টেকার প্রায় আনুমানিক 600 থাকিয়া 700 জন মানুষরে দেওয়া যাইবো। আমি ধন্যবাদ জানাই সিলেট টু লন্ডন পরিবারর পক্ষ থাকি যারা এই ত্রাণো সহযোগিতা করছইন। কারণ আপনারা যদি না থাকতা, তাইলে হয়তো বা এই ত্রাণ এতটুক বড় আকারে আমরা দিতা পারতাম না। আপনারার সাপোর্টর কারণেই আজকে আমরা এই ত্রাণগুলা দিতা পাররাম। আমি ধন্যবাদ জানাইরাম শেরেলিম ভাইরে, তাইন কষ্ট কররা। আমি ইকবাল ভাইরে কইমু ক্যামেরা মুভ করার লাগিয়া আর সামনের দিকে আনার লাগিয়া, দেখানির লাগিয়া। আর যারা ত্রাণ দিতা চাইরা আরো আজকে রাতকে 10টার ভিতরে আমরারে দিতা পারবা। আর ইনো বিকাশ যেহেতু আপনারা জানইন যেন 15,000 টেকা লিমিটেড, তো আমরা ম্যাক্সিমাম বিকাশো টেকা আইয়া ঢুকি গেছে। যদি অ্যামাউন্টটা কেউ ছাড়ইন আর লিমিট দেখায়, তখন আপনারা এই তিনটা নাম্বার দেওয়া আছে, আমরা যে কোনো এই তিন নাম্বারর মাঝে একজনরে ফোন দিবা। আমরা আরো বিকাশ নাম্বার আছে, এগুলা আপনারারে দিমু, ওগুলাত আপনারা সেন্ড করি লিবা। পরামর্শ চাইলে আমরা তিনটা বিকাশ আছে, তিনটা কল দিয়ে জানতাম। জি, জি। আপনারা কোনো ধরনর পরামর্শ যদি জানতা চাইন, তাইলে এই তিনটা নাম্বার আছে, এই তিনটা নাম্বারর মাঝে যে কোনো একটা নাম্বারো ফোন দিলেই বা আমরা আপনারারে ইনস্ট্রাকশন দিমু কিলা কিতা করতা। আর আপনারা সবে দোয়া করবা, আমরা যে উদ্দেশ্য লইয়া ইখানো আইছলাম, আগামী কাইল এই উদ্দেশ্যর লাগি আমরা টেকনাফর উদ্দেশ্যে ও উখিয়ার উদ্দেশ্যে রওয়ানা দিমু সকাল ধরেন 7টা থেকে 8টার ভিতরে। আপনারা দোয়া করবা, আমরা সহি সালামতে গিয়া এগুলা পৌঁছতাম এবং এগুলা ডিস্ট্রিবিউশন করতাম সবর গেছে। আপনারা জানইন যে এর আগেও আপনারারে লাইভও কইছি আমরা যে ছোট ছোট বাচ্চাইন্তে গেঞ্জিত ধরিয়া টানইন, তারার কাপড়টা দরকার নায়, তারার একটু খানির দরকার, একটু খানির লাগি হাহাকার, তারা ইখানো খানি পাইরা না। অনেকে হয়তো বা দেখছি আমরা যে ফেসবুকর মাধ্যমে অনেকে কাপড় লইয়া আইরা তারা ডিস্ট্রিবিউট করার লাগিয়া। আসলে খুব সবর গেছে যারা মানে কাপড় দিতা, তারার উদ্দেশ্য কইমু, আপনারা দয়া করি কাপড়টা দিবা না, আপনারা খানি, যে যার যে স্থান থাকিয়া যেলাখান পারইন, তারার লাগি থুড়া খানি লই আইবা, খানির কারণে তারা হাহাকার করের খানি না পাইয়া। তে ধন্যবাদ ভিউয়ার্স। এই পর্যায়ে আমি আমরার সিনিয়র অ্যাডমিন ইকবাল ভাইরে কইরাম আমরার উদ্দেশ্যে কিছু কওয়ার লাগিয়া। ধন্যবাদ উবায়দ ভাইরে। আর আমি এখন যাইমু আপনার লগে। জুবেল ভাইরে কইয়া একটু আওয়া লাগি। ভিউয়ার্স, আপনারা দেখতা পাররা সব দিকে কাম চলের, আপনারা লগে থাকউক্কা। আর এখন ক্যামেরাত কইমু আমরা উবায়দ ভাইরে একটু আওয়া লাগি। জুবেল ভাইর গেছে খালি ফোন আর ফোন করতা। আবার ওটাও আরম্ভ করবে। বিকাশ তিনটা নাম্বার দেওয়া আছে, কিন্তু আপনারা কল দিয়া পরামর্শ নিয়া আমরা টাকাগুলা ছাড়ব। সুন্দর একটা কথা কইছইন আমরার মেরাজ ভাইয়ে, যে আপনারা যেরা বিকাশে টেকা ছাড়তা চাইরা, আমরা যে তিনটা নাম্বার দেওয়া আছে, প্রথমটা অইলো গি জুবেল ভাই, পরে অইলো গি আবু মেরাজ ভাই, এরপরে অইলো গি উবায়দ ভাই। আপনারা বিকাশো টেকা ছাড়ার আগে অউ তিনটা নাম্বারো আগে আপনে ফোন দিবা, যে কোনো একটা নাম্বারো আগে ফোন দিবা। জসিম ভাই কইছইন আমরা কয়দিন থাকমু। ভাই, জসিম ভাই, আপনে আজকে রাত্রের ভিতরে দিতা চাইন, আমরা বিকাশ নাম্বারো দিতা পারবা, বা পিনে দিতা চাইলে দিতা পারবা। আমরা কুইক পাইমু, আমরা কালকে সকাল 10টা 11টা পর্যন্ত আছি, পরে আমরা ত্রাণ লইয়া যাইমু গিয়া। পরে আর আমরা টেকা দিয়াও লাভ অইতো না, আমরা নাও করমু পরে দেওয়া। কালকে 10টা 11টার ভিতরে দিলে আপনে 10টার ভিতরে দিলাইতা পারইন, জসিম ভাই, বা বিকাশে দিলাইতা পারইন, আমরা পাইমু, এরপরে অইলে পাইতাম না। আর দেখতা পাররা তো আপনারা সবাই যে এই প্যাকেটগুলা করতে অনেক সময় লাগবো, 4-5 ঘন্টা সময় লাগবো প্যাকেট করতে। ইয়ে করো, ব্লক, একজন আগে খুব বকাবকি করে, ব্লক করিল। নামটা কিতা? মঞ্জিত ঘোষ। কিতা? মঞ্জিত ঘোষ। ধন্যবাদ মেরাজ ভাইরে। মঞ্জিত ঘোষ না নি? ব্লক। ক্যামেরা দেখা অন্য মঞ্জিত ঘোষ ভাই ব্লক। লন্ডনো টেকা রইছে, খালি বাংলাদেশে সব টেকা রইছে। জয়, আর আপনারা দেখতা পারবা, আমি একটা জিনিস আপনারা সবরে দেখাই। যারা যারা টেকা দিছইন, সব টেকা আমরা দিয়ে লইছি। ওই দেখউক্কা। ভাই, আমার কাছে একখান দিবা না, একখান দিবা না। জয়, জয়, জয়। আপনারা দেখতা পাররা, অনো একটু জুম করি কইমু দেখানির লাগি। 63,375 টেকার জিনিস অলরেডি আমরা লই লিছি। জুবেল ভাই, ওটা তা কান্দাত নিয়া দেখাইলো। আমরা অলরেডি লই লিছি কান্দাত নিয়া। গালাগালি করবা না কমেন্টো ভাই, প্লিজ, আমরা এটা ভালা কামো আইছি। দেখতা পাররা আপনারা যারা দিছইন, তান আমি চ্যাট দেখাইরাম, 63,700 কত টেকার মেবি। দেখতা পাররা আপনারা, আমরা চার্ট দেখাইরাম। হ্যাঁ, বেহারার বংশের পরিবার, ইতা বাদ থাকবা, দুই একটা কমেন্ট থাকবা, প্লিজ আপনারা তারারে গালিয়াইবা না। আমরা মহৎ কাজো আইছি, আমরা এটা করিয়া যাইমু, আমরা করলে আমরা কিতা পাইমু এটা আমরা জানি। কিছু থাকবো। লন্ডনের অ্যাকাউন্টে যখন আছে, তখন আমরা কাছে আইলে আরো আমরা বাড়াইমু। প্যাকেটিং করে দে। আচ্ছা, আচ্ছা, আমরা জুবেল ভাই মাতিবা কিছু। সাত বস্তা চুরা আর 70 মিনিটে। আচ্ছা, আমি আসলে অনেক সময় ক্যামেরার পিছনে আছলাম। আমার গেছে প্রায় চাইর পাঁচজন ভাইয়ে কল দিছইন, দিয়া অনেক ভাইয়েও কইরা যেনে পয়সা পাঠাইতা, আমরার যে বিকাশ নম্বর, ওগুন আমরার বিকাশ নম্বর নি। একটু আগেও কইয়া গেছি, জিও ইগুন আমরার, আমরার ভাই, আমি চেষ্টা করি। আমরার পার্সোনাল বিকাশ নম্বর। সো, আমরার বিকাশর যদি লিমিট শেষ অই যায়, আপনারা যে সময় পয়সা ছাড়বা, যদি দেখইন আমরার লিমিট ক্রস অই গেছে, তখন আমি এরা ভাইয়াইন্তরে কইছি যে 1 ঘন্টা পরে আমারে ফোন দেওয়ার লাগিয়া, বা আমরা তিনো ভাই থাকি যে কোনো এক, তিন নাম্বার থাকি যে কোনো একজনরে ফোন দিলেও পাইবা, অসুবিধা নাই। আপনারা ফোন দিবা, দিলে আমরা আপনারারে নাম্বারর ব্যবস্থা করিয়া দিমু। বিভিন্ন দোকান থাকি নাম্বার থাকি ইয়ে দিমু। যদি আমরার বিকাশো ইয়ে ঢুকে না, ঢুকে না, তে আমরা নাম্বারর ব্যবস্থা করি দিমু। আপনারা আশা করি সকলে বুঝতা পারছইন। সো মেরাজ ভাইয়ে আরো মাতবার, আপনারা দেখতা পাররা যে ইখানো আমরা প্যাকেট কররাম, ইনো আরো ভাইয়াইন্তে এই সাইডে দি, মানে, লেবার ভাইয়াইন যারা আছইন তারা ইয়ে কররা, সহযোগিতা কররা। আর মেরাজ ভাই মাতউক্কা, আমি একটু আগে দেখছি আমরা, আমার ভাতিজা কামিল জয়েন অইছইন, আমরার এলাকারউ, তাইন কিছু টেকা দিছইন। আমি যেদিন পয়লা আইন, তাইন হুনিয়াও আমারে কইছইন, "চাচা, ওগুন নেও।" আমি দিলাম, মানে, সবর আগে যার ডোনেট আইছে, আমার গ্রামর এক ভাতিজা কামিল, তাইন জয়েন অইছইন দেখিয়া। আপনারা আমরার নাম্বারগুলা পিন আপ করি দিবা, যারা আছইন আমরার এডিটর ভাই অকল। আপনারা তিনটা নাম্বার বারবার কইরাম আমরা, সময় স্বল্পতা, আপনারা এখন দিতা চাইবা জানি আমরা, বাট দিলেও কিতা করবা, রাত্রে কালকে সকাল 10টার ভিতরে আমরারে আপনারা বিকাশ নাম্বারে দিবা। যদি বিকাশ নাম্বারে ফেইল্ড অয়, আইতো চায় না, তে আপনারা কল করবা, তিনটা বিকাশ নাম্বার আছে। বিকাশ নাম্বার দিমু, আপনারা যদি, আপনারা ও তিনটা নাম্বার বিকাশ আছে, কিন্তু কল দিবা, তখন যদি আয় না তে অন্তেই পরামর্শ নিবা, আয় না তে আমরা অন্যতেই এজেন্ট নাম্বার জোগাড় করি দিমু, আপনারা এজেন্টও দিতা পারবা। সো টেকা দেওয়ার লাগি আটকিয়া রইতো নায়। আপনারা যারা যারা দিবা রেডি অই যাউক্কা, রাত্রের ভিতরে লাইবা। ও পিন আপ করি দেওয়া অইছে। দুনিয়ার খেদমত অতি ভালো। Thank you. Kamil আহমদ হোসেন চাচা ভালা নি? আলহামদুলিল্লাহ ভালা ভাতিজা, কিতা খবর, আছো নি ভালা? আমরা দেখতায় পাররা, শেয়ার করো, যেহেতু শেয়ার করতায় পারবা তো ভালা, সবে শেয়ার করো আর শেয়ার করি সবরে কিতা দেখার সুযোগ করি দেও। আর আমরা প্রায় 1000 ফ্যামিলির ইয়ে লাগল। আমরা একটু বারে যাইমু। আপনারা দেখতা পাররা আমরা আছি কক্সবাজার বর্তমানে, বড় বাজার ইখান। তো কিছু মানুষর লগে লগে আমরা মাতিমু এখন। কার লগে মাততায়? কিছু বলবেন আমাদের? ওই রোহিঙ্গাদের নিয়ে ওই জায়গাতে কেমন ত্রাণ যাইতেছে আপনাদের ওই জায়গায়, ওদের, আপনি গেছিলেন ওই জায়গায়? হ্যাঁ, গেছিলাম। গেছিলেন। কেমন অবস্থা দেখছেন আপনি? এখানে অবস্থা বেশি খারাপ। খারাপ? বেশি খারাপ। আপনি এখানে লোকাল? জি। লোকাল বাসিন্দা। তো এখানে কয়দিন থেকে, মানে ত্রাণ, প্রত্যেক দিনই কি ত্রাণ যাইতেছে এই বাজার থেকে? প্রত্যেকদিন। আমরা এখানে আসছি যে অনেক দোকান দেখছি, অনেক বড় বড় দোকান, দোকান থেকে ত্রাণ যাইতেছে, তো এজন্য আমরা আসছি। তো আপনার কেমন লাগছে ওই রোহিঙ্গাদের? রোহিঙ্গাদের বেশি খারাপ এখানে, খারাপ মানে লাগছে। খাওয়া দাওয়ার লোক কষ্ট। আপনারা দেখতে পাচ্ছেন যে এক ভাই তাইন চিটাগাং কক্সবাজার লোকাল, তাইন গিয়া দেখিয়া কইরা যে তানর খুব খারাপ লাগছে, আর কইরা ও বাজার থেকে বেশি ত্রাণ যায় ট্রাকে ট্রাক অইয়া। তো আমরা আরেক ভাইরে মাতাইমু, দেখরা তাইন বাংলাদেশি জার্সি পিন্দি আছইন। Yes, yes. I am Bangladeshi. Bangladeshi, আপনি এখানে লোকাল? এখানের? না, এখানে হাসখালি। এখানে। তো আপনি গেছিলেন ওই ইয়েতে, রোহিঙ্গাদের দেখতে? যাই না। যাই না, এমনি শুনছেন, অবস্থা কেমন ওদের? অবস্থা তো খুব খারাপ, খাইতে পারতেছে না, লইতে পারতেছে না, মারামারি, কাটাকাটি, এই আর কি, ব্যাস। আমরা গেছি অনেক, 3 দিন গেছি, তো বৃষ্টি হইতেছে, ওদের অনেক কষ্ট হইতেছে দেখছি। জি। তো এখান থেকে অনেক ত্রাণ যাইতেছে দেখছি। জি। এখান থেকে অনেক ধরনের মানুষ অনেক ধরনের ভাবে হেল্প করতেছে, কিন্তু জাস্ট ওরা ওইটা বুঝে উঠতে পারতেছে না। আচ্ছা। তবুও সরকার এবং জনগণ ওদেরকে দেখতেছে। আচ্ছা, দেখতেছে। জি। আর অনেক তো, অনেক। জি, জি, কে অনেক। কয়জনকে দিবে? অনেক। কে কয়জনকে দিবে? বেশিরভাগই মহিলা এবং Yes, yes, yes. ছোট ছোট বাচ্চারা। Yeah. Thank you ভাই। আপনার নামটা কি জানলাম না? আমার নাম ছোটন, আমি জব করি বাংলাদেশ ওই আন্তর্জাতিক স্টেডিয়ামে। আচ্ছা, আচ্ছা, ওই কক্সবাজার। জি। আচ্ছা, আচ্ছা। Thank you ভাই। ওয়েলকাম। আসসালামু আলাইকুম। ভালো আছেন? একটু কথা বলেন, আমরা অনলাইন চ্যানেল থেকে কথা বলছি। আমরা এক চাচারে পাইছি আমরা, তাইন রোহিঙ্গা বিষয় লিয়া কিছু মাতমু। তো আমরার মূল টার্গেট হচ্ছে আমরা সিলেট থেকে আসছি এখানে একটা চ্যানেল থেকে, যে রোহিঙ্গাদের হেল্প করার জন্য। আচ্ছা। তো আপনার অভিমত কি? রোহিঙ্গা দেখছেন, গেছেন, হয়তো গেছেন, নাইলে যাইন নাই, শুনছেন, তো আপনার? আমার মতামত হলো যে রোহিঙ্গারা খুবই দুর্বিষহ অবস্থায় দিন কাটাচ্ছে। একটু ওইদিকে আছে। এবং তাদের অবস্থা খুবই খারাপ। তো যে পর্যায়ে যারা এখন সাহায্য বা সহযোগিতা করতেছে, আমি তাদের কাছে আহ্বান রাখবো, তাদের ক্যাম্পে যে ঘরগুলো তৈরি হয়েছে, ওই ঘরে ঘরে যাইয়ে দেওয়ার জন্যে। এখন ওই রাস্তার উপরে যে লোকজন আছে, ওগুলো ওখানের স্থানীয় লোক, এবং ওরা ওই পুরান যেগুলো আছে, এরা ওই রাস্তার উপরে দাঁড়াই থাকে। আচ্ছা। যারা ওই আসলে ক্ষতিগ্রস্ত, তারা কিন্তু ওই রাস্তার উপরে দাঁড়াইতেও পারতেছে না এবং তারা ওই মানুষের সাহায্যও পাইতেছে না। এদেরকে ওই ক্যাম্পের ভিতরে একবার পিছনে নিয়ে গেছে। নিয়ে গেছে। তাহলে এরা যখন পিছনে, ওই সামনের লোকে সমস্ত ত্রাণগুলো পাইতেছে। তো এই জন্য আমি আহ্বান করব, যারাই পিছনের লোকগুলা পাইতেছে না, সামনেরগুলা যারা অরিজিনাল ক্ষতিগ্রস্ত, বর্তমানে নতুন যারা আসছে, তারা কিন্তু এগুলো পাইতেছে না। তো এই জন্যে অতি আহ্বান থাকবে যে যারাই দেয় ত্রাণ, যারাই দেয়, তারা তো আসলে মানবিক কারণেই ত্রাণ দিতেছে, কিন্তু তাদেরকে যেন, যারা সঠিক, তারাই যেন পায়। আপনি বলছেন যে যারা নিয়ে যাচ্ছেন তারা সঠিক মানুষের হাতে এগুলো হাতে পৌঁছাইতে পারে। যদি তাবুতে, যেমন আমি গত পরশু দিনে 1,75,000 টাকা বিলি করছি। আমি একবার নিজে ঘরে যে তাবুতে যে ঘরের ফ্যামিলি মেম্বার প্রধান, ওনার কাছে হাতে হাতে এরকম দিয়ে আসি। তো এই জন্য ওদের অবস্থা কি দেখেন? অনেক হাহাকার। খুবই হাহাকার। ওখানে ওই অনেক মেয়েরা আছে যাদের বাচ্চা হয়েছে, তাদের ঔষধ খাইতে পারে না। ঔষধ কি, এমন পর্যন্ত তাদের খাবারও নাই ঘরে। খুবই দুর্বিষহ অবস্থা। এই জন্য বাংলাদেশের সকল জনসাধারণকে আহ্বান করব যাতে তাদের পাশে দাঁড়ানোর জন্য, এবং তারা যেন প্রকৃতভাবে যারা দুর্গত বা ক্ষতিগ্রস্ত তাদের হাতে হাতে যেন পায়, এইভাবে ব্যবস্থা করেন। গাড়ি থেকে কোনো মালামাল যেন মেলা দিয়ে বা এমনি ই দিয়ে যেন দেওয়া না হয়, এরকম। আমরা গেছে বৃহস্পতিবারে এই জায়গাতে কক্সবাজার অবস্থান করছি। গেছে বৃহস্পতিবার থেকে আজ পর্যন্ত আমরা আছি। আমাদের এই চ্যানেলের মাধ্যমে আমাদের প্রবাস ভাই এবং বোনেরা যারা আছেন, তারা কিন্তু অনেক সাহায্য এবং সহযোগিতা করছেন, অনেক টাকা পয়সা দিয়েছেন। ওনাদের সাহায্য সহযোগিতায় আজকে এই ত্রাণের আমরা ব্যবস্থা করছি, যেটা আমরা আগামীকালকে নিয়ে যাব। আমরা প্রায় 700 জনকে দিতেছি 1 কেজি চিড়া, আধা কেজি গুড়। এই পরিপ্রেক্ষিতে আপনি কি বলবেন? এবং দেশের বাইরে অবস্থানরত আরও প্রবাসে যারা ভাই বোন আছেন বা অনেক বিত্তবান ফ্যামিলি আছেন, আমাদের বাংলাদেশের মধ্যেও কিন্তু আছেন এরকম, এদের উদ্দেশ্যে আপনার কি কিছু বলার আছে? আমি সবাইকে আহ্বান করব, এদের অবস্থা খুবই খারাপ, যেখানে প্রায় 10 থেকে 12 লক্ষ, সমুদ্রের মতো দেখা যায়, বঙ্গোপসাগরের যত যেরকমের দূরত্ব, এদের বস্তিবাসী যা এলাকাবাসী যেরকমের দেখা যায়, এটা সমুদ্রের মতোই মনে করা যায় যে রোহিঙ্গাদের অবস্থা এরকম। তো যারা বিত্তবান আছে এবং যারা প্রভাবশালী বা যে যেখান থেকে যেভাবেই সহযোগিতা করতে পারে, এগিয়ে আসার জন্যে, এবং এগিয়ে আসলেই শুধু হবে না, এদেরকে যেন হাতে হাতে পাইতে পারে। প্রকৃত যারা আসলে দুস্থ এবং খুবই ক্ষতিগ্রস্ত, তাদেরকে যেন পৌঁছিয়ে দেয়। বিশেষ করে যেন রাস্তার উপরে না দেয়। রাস্তার উপরে দিলে বিশৃঙ্খলা, রাস্তার উপরে দিলে কিন্তু ওইগুলো ওরা ওইখানের স্থানীয় লোকজনে পাই যায় ওইটা। না, ওরা গাড়ি আসে, লোক দেখে মাথা রাস্তার পাশে, যখনই ওই ওরা দেওয়া শুরু করে তখন ওখানে স্থানীয় কে এবং আগের শরণার্থী কারা, এগুলো বোঝা যায় না। তো এই জন্যে যারা ওই ছোট ছোট তাঁবু দিয়া একবার ঘর নিয়ে বসে আছে, বস্তা বাটি নিয়ে, ওদের কাছে হাতে হাতে যাই, যদি একটু কষ্ট হলেও ওদের কাছে হাতে হাতে দিলে তাহলে প্রকৃতভাবে তারাও উপকৃত হবে এবং যারা দেবে তাদেরকেও, তাদের দেওয়াটাও সার্থক হবে। হ্যাঁ, আমরা আপনাকে অসংখ্য অসংখ্য ধন্যবাদ এত সুন্দর মূল্যবান আপনার সময় দেওয়ার জন্য। Thank you. জি, আপনাদেরকেও ধন্যবাদ, সবাইকে ধন্যবাদ। ওকে, thank you. আমরা সাক্ষাৎকার আরো একটু মানে বাদে নিমু, ইনো আরো অনেক ভাই বইন অকল আছইন, আমরা আরো একটু পরে নিমু সাক্ষাৎকার। ইকবাল ভাই একটু মাতবা। ভিউয়ার্স, আপনারা দেখতে পাচ্ছেন সবে যে আমরা মাল প্যাকেটিং করি, আর আরও আর মাল আমরা প্যাকেটিং করমু, আর আপনারা লগে থাকবা। আর এখন আমরা বারই যিমু লাইভ থাকি, আর আপনারা দিবা, আপনারা অবশ্যই ফোন নাম্বার যোগাযোগ করি দিবা। যারা হেল্প করতা চাইরা আপনারা, আমরার যে বিকাশ তিনটা নাম্বার দেওয়া আছে, বারবার কইরাম আপনারা তিনটা নাম্বারে আমরা কল দিবা। বিকাশো অনেক সময় অনেকে দেয়, লিমিট ক্রস অই যায়, বিকাশো টেকা আয় না। সো আপনারা কিতা করবা, আমরারে কল দিবা, তিনটা বিকাশ নাম্বার আছে, আমরা কইয়া দিমু কুন ওয়েতে আপনারা দিতা। ই টেকাগুলা আপনারা কালকে সকালকুর ভিতরে দিতে অইবো, পরে দিলে আমরা ইগুলা বাটিয়া দিতাম পারতাম না। অকটা আমরা লাস্ট কথা, আর আমরা অখানেও লাইভ স্টপ করি দিরাম। আপনারা কল দিবা, লাইভ শেষ হওয়ার বাদে বিকাশ নাম্বার দেওয়া আছে। 3 দিন থাকি আমরা লাইভ কররাম, তিনো লাইভর, 3 দিন থাকি লাইভ যতটা করছি অতটার উপরে ডিসক্রিপশনো লেখা আছে বিকাশ নাম্বার, তিনটা বিকাশ, অর্থাৎ ওগুলাত কল দিবা, ঠিক আছে না ভাই? আর এখন আমরা কামো লাগি যিমু, কামো লাগি যিমু। কামো মিনিমাম আমরা 4-5 ঘন্টা লাগবো, 650 থেকে 700 প্যাকেট আমরা নিজেরাও করা লাগবো। আরো বাড়তেও পারে। আরো বাড়তেও পারে। আপনারার টেকার উপরে ডিপেন্ড করে, আরো হয়তো বা আমরা বাড়তে পারে, যদি বাড়ে তাহলে তো আরো লং টাইম লাগবো। আর না ইনশাআল্লাহ ধরেন 9টা-10টার ভিতরে আশা করি কাজগুলা শেষ অই যাইবো। নাইম ভাই কইছইন আপনারা কই, আমরা আছি বর্তমানে কক্সবাজার আছি। আর আমার ফ্রেন্ড সুয়েদে কইছইন আমাকে কিতা বন্ধু কিছু কইতা চাইরায়নি, পাঠাইতা চাইরায়নি, আমার নাম্বারও বিকাশ আছে, দিলে দিতা পারবা, নো প্রবলেম। আর অখানেও আমরা আজকে এখনকুর মতো স্টপ করি দিলাম। ভালা থাকউক্কা, আল্লাহ হাফিজ। আল্লাহ হাফিজ। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।